بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله. ލޯބިވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންނަށް އިވެމުން މިދަނީ އަޅުގަނޑުމެންގެ ތެރެއިން ވާ ބަޔަކު ދަތި އުނދަގޫ ޙާލަތެއްގަ އުޅޭ ވާހަކަ. ތުރުކީއާ ސޫރިޔާގަ އަޅުގަނޑުމެންގެ ތެރެއިން މުސްލިމުން ތަކެއް ދަތި އުނދަގޫ ޙާލަތުގަ އުޅޭ ވާހަކަ. ބިންހެލުމުގެ ސަބަބުން ގެތަކުގެ ދަށުވެ އެތައް ބަޔަކު މަރުވެ، އަދި ހަމައެހެންމެ އެތައް ބަޔަކު ދަތި އުނދަގޫ ޙާލަތަށް ވެއްޓިގެން އުޅޭ ކަމުގެ ވާހަކަ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާ ބަސްފުޅެއްގެ މާނާގަ ވަނީ، ދުނިޔެމަތީގަ މުސްލިމެއްގެ މުޞީބާތެއް ދުރުކޮށްދީފި މީހަކަށް ޤިޔާމަތްދުވަހުން ﷲ ތަޢާލާ މުޞީބާތްތަކުގެ ތެރެއިން މުޞީބާތަކުން އެމީހަކު ދުރުކޮށްދެއްވާނެ ކަމުގަ. ވީމާ އަޅުގަނޑުމެން ވާން ޖެހޭނީ އަޅުގަނޑުމެންގެ މުސްލިމުންނަށް އެހީތެރިވާ ބައެއްކަމުގަ. އަޅުގަނޑުމެންގެ އެހީތެރިކަން އެބައިމީހުންނަށް ފޯރުކޮށްދޭ ބައެއްކަމުގަ. އަޅުގަނޑުމެންނަކީ އަބަދުވެސް އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުންނަށް އެހީތެރިވާ ބައެއްކަމުގަ ލައްވާށި.